আসসালামু আলাইকুম ভাইয়াইন অকল। আমি আমার অনেক ভাইয়াইন্তরে দেখছি ফেসবুকর আইডির পাসওয়ার্ড ভুলি গেছইন। আর ফেসবুক আইডির পাসওয়ার্ড ভুলার কারণে তারা নানান সমস্যায় দেখা দেয়। মনো করউক্কা আপনার একটা ফেসবুক পেজ আছে বউত পুরানা, এখন আপনে চাইতরা এই পেজটা ডিলিট করতা। এই পেজটা কিন্তু ডিলিট করতে গেলে আপনার ফেসবুক আইডির পাসওয়ার্ড জানা লাগবো। তো আইজকুর ভিডিওত আমি আপনারারে দেখাইমু খুব সহজভাবে আপনার ফেসবুক আইডির পাসওয়ার্ড চেঞ্জ করিয়া আপনে নতুনভাবে পাসওয়ার্ড কিলা সেট করবা। তো অনেক ভাইয়াইন আছইন এই বিষয়টা জানইন না, শুধুমাত্র এই ভাইয়াইন্তর লাগি আমার আইজকুর ভিডিওটা। যদি আপনেও না জানইন আর এই ভিডিওটা দেখিয়া থাকইন, তাইলে ভাই প্লিজ ভিডিওটা শেয়ার মারি দিবা। আপনার লাখান আরো কত ভাইয়াইন আছইন ইলা ফেসবুকর পাসওয়ার্ড জানইন না বা চেঞ্জ করতে চাইন, তো তানরও উপকার অইযাইবো। এর কারণে ভিডিওটা জাস্ট একটা শেয়ার মারবা আপনারা। তো এখন আমি আপনারারে মানে কিলা পাসওয়ার্ডটা চেঞ্জ করতা এই জিনিসটা দেখানোর লাগিয়া আমি মোবাইল স্ক্রিনো যাইমু আর গিয়া বিস্তারিতভাবে আপনারারে খুবই সিম্পল ভাষায় বুঝানির চেষ্টা করমু আপনারা কিলা খুব সহজে কম সময়ের মাধ্যমে আপনার ফেসবুক আইডির পাসওয়ার্ড চেঞ্জ করতে পারবা। তো ইতিমধ্যে হয়তো আপনারা এখানো আমার স্ক্রিনটা দেখতে পাররা, mobile screen show করের। তো এখন আমি যে প্রসেসগুলা আপনারারে দেখাইমু, মানে খুব মানে ডিটেলে জিনিসটা আপনারা বুঝবা, ভিডিওটা মোটে স্কিপ করবা না। তো first of all আপনারা এখান থাকিয়া ফেসবুক অ্যাপ্লিকেশনো যাইবা। ফেসবুক অ্যাপ্লিকেশনো যাওয়ার পরে থ্রি লাইনো ক্লিক করবা। হ্যাঁ, থ্রি লাইনো ক্লিক করার পরে একটু স্ক্রল ডাউন করিয়া নিচে আইবা। নিচে আইলে দেখতে পারবা লগ আউট একটা অপশন লেখা আছে, তো জাস্ট ওটাত ক্লিক করবা, তারপর লগ আউট আপনারা করিলিবা। এখন আপনারা হয়তো অনেকে কইতে পারইন যে আপনে আমরার ID log out কেনে করাইরা? লগ আউট করানির মতলব অইলো একটাউ, আপনে যেহেতু আপনার আইডির পাসওয়ার্ড ভুলি গেছইন, যদি আপনার আইডির পাসওয়ার্ড মনো থাকতো তাইলে এটা অইলো আলাদা প্রসেস। তো যেহেতু আপনে আইডির পাসওয়ার্ড ভুলি গেছইন, এর কারণে আমি আপনারে লগ ইন করাইছি ও লগ আউট করাইছি। তো এখন আপনারা দেখউক্কা আমি কিতা করাই। তো জাস্ট এখান থাকি আপনারা যদি আরো আইডি থাকে ফেসবুক আগর বানাইল, তো এটান শো করবো। আপনারা এখান থাকিয়া just log in into another account, just ও বাটনটা একটা প্রেস করবা। এরপর আপনারা এখানো আপনারার একটা জিনিস দেখতে পারবা, mobile number or email. আপনার আইডি যেই মোবাইল নম্বর বা যেই ইমেল আইডি দি খুলছইন, জাস্ট ও নম্বরটা বা ও ইমেল আইডিটা আপনারা ও জাগাত লেখিয়া দিবা। হ্যাঁ, তো এখানো আমি আমার মোবাইল নম্বরটা লেখিয়া দিলাইয়ার, যেটা দি আমার ফেসবুক আইডি খোলা আছলো। মোবাইল নম্বর লেখা শেষ অইলে আপনারা নিচে এখানো পাসওয়ার্ডর জাগাত কিচ্ছু লেখবা না। লগ ইনর নিচে দেখতে পাররা আপনারা একটা অপশন আছে forget password, just ওটাতে একটা বার টাচ করবা। এরপর কারোর ওলা অপশন আইতে পারে find your account, তো এখানো আপনারা আবার নম্বরটা দিলাইবা। তো এরপর আপনারা ফাইন্ড অ্যাকাউন্টো টাচ করবা। এরপর এখানো আপনারা এই নম্বরে যতটা ফেসবুক অ্যাকাউন্ট খোলা আছে ওটা ওখানো শো করাইবো। আমার দুইটা অ্যাকাউন্ট খোলা আছে, এই দুইটা এখানো শো করছে। তো এখন আমি আপনারারে দেখাইয়ার, আপনার যে অ্যাকাউন্টটার পাসওয়ার্ড আপনে চেঞ্জ করতে চাইতরা, ও অ্যাকাউন্টটার উপরে ক্লিক করবা। তো আমি ওটার উপরে ক্লিক করলাম। এরপর আপনারা এখানো দেখতে পাররা, "We will send you a code by WhatsApp in your number." এরপর আপনার এখানো কন্টিনিউ আছে। যদি চায় আপনার এই নম্বরে হোয়াটসঅ্যাপও বানাইল থাকে, তাইলে তারা একটা কোড দিবো আপনার হোয়াটসঅ্যাপও, ওটা করারই। তো এখানো আমি হোয়াটসঅ্যাপও কোনো কোড নিতাম না, এর কারণে ট্রাই অ্যানাদার ওয়েতে ক্লিক করলাম। এরপর আপনারা এখানো দেখতে পাররা confirm by SMS, call বা একটা আছে হোয়াটসঅ্যাপর লিঙ্ক। তো এখন আমি আপনারারে দেখাইয়ার, সারার নিচে একটা অপশন দেখতে পাররা আপনারা get code link by SMS, তো ওটাত আপনারা জাস্ট ক্লিক করলা, এরপর কন্টিনিউত ক্লিক করবা। এরপর আপনার মোবাইল নম্বরো একটা এসএমএস কোডর মাধ্যমে একটা ডিজিট পাঠাইয়া দেওয়া অইছে, আপনে ওটা জাস্ট চেক করবা। তো আমার দেখউক্কা আই গেছে। তো আমি এখান থাকিয়া জাস্ট এটারে কপি করমু, কপি করিয়া আনিয়া কপি করি আনি এখানো পেস্ট করার বাদে অইযিবো। আমি যেহেতু তারা আমার মানে নম্বর দিয়া তারা অটোমেটিক গিয়া করি লাইছে, এর কারণে এখানো আমার নিউ পাসওয়ার্ড দেখার। তো আপনারা যদি ইলা এরকম অটোমেটিক ইয়া কোডটা মানে তারা রিসিভ করে না, কোডটা দিয়া কন্টিনিউত মারবা, তারপর নিউ পাসওয়ার্ড এরকম লেখা আইব। তো এখান থাকি আপনারা জাস্ট নতুন পাসওয়ার্ড বওয়াই দিবা। তো আমি যে কোনো একটা পাসওয়ার্ড দিলাইলাম, পাসওয়ার্ডটা কিন্তু খুব স্ট্রং রাখবা। এরকম হ্যাশট্যাগ দিবা, দিয়া খুব ভালা করি আপনারা রাখবা। তো এরপর জাস্ট আপনারা কন্টিনিউত ক্লিক করবা। কন্টিনিউত ক্লিক করার বাদে একটু ওয়েট করবা আপনারা। দেখউক্কা, আমার অ্যাকাউন্ট কিন্তু নতুনভাবে লগ ইন অইছে, নতুন পাসওয়ার্ড চেঞ্জ অইয়া। তো ভিডিওটা কিলা লাগলো অবশ্যই কমেন্ট করি কইবা। আইজকুর ভিডিও থাকি যদি আপনারা থুড়াও কিছু শিখতে পারইন, তাইলে ভিডিওটা শেয়ার মারিয়া আরও মানষরে শিখাইবার চেষ্টা করি দিবা। যদি ইউটিউবো দেখিয়া থাকইন, তাইলে চ্যানেলটারে একটা সাবস্ক্রাইব করবা, কারণ বর্তমানে আমরার চ্যানেল খুব বেশি ডাউন চলের। আর ফেসবুকো দেখলে তো শেয়ার মারবা। ধন্যবাদ সবাইরে এতক্ষণ ধৈর্য সহকারে ভিডিওটা দেখার লাগিয়া।